ของ เอาของไอ้เก๋หรอบ่ เออ ไอ้แม่ตุ้ยไปเอาอยู่ ข่อยมา ให้หมวยไปร้อยเอ็ด แต่ว่าเป็นหยังอัดได้อยู่ โอ้โห อัดเว้าเลย เอ้ย จะฝันว่าไหนนะ ข่อยลงสายด่วนให้ก็ได้ เออ ฝันว่าแม่ตา เสตาขึ้นมาแม่ เพิ่นตายแม่ เพิ่นมาขึ้นมาหา มีเสตา ได้ยินบ่ ได้ยิน ได้ยิน ที่มันเสียชีวิตบ่ เอาฝันแรกก่อนบ่ ฝันแรก ฝันว่าคนฮ้องบอกเด้ เออ เอาสองอันเลย เออ คนมาฮ้องบอก เออ คนมาฮ้องบอกก่อนที่แรก บอก 36 ตัวเดียวไหม เออ 36 ตัวเดียว เออ เป็นผู้ชายบ่ เออ มื้อคืนนี่ล่ะเขาฮ้อง แต่ว่าฝันเกี่ยวมีสาย มื้อคืนวานนี่ ฝันว่าเรามา เอาฝันแรกก่อนเนาะ เออ เอาฝันแรก 36 เนาะ เออ เขามาฮ้องบอก 36 เออ แล้วก็ฝัน เดียว 36 นี่ล่ะ ฮ้อง บาดนี้ก็ฝันเกี่ยวแม่เสตา ฝันว่าเราตายแล้วเราขึ้นมาแม่ คนตาย คนตายฝันขึ้นมา มันมักเป็นอายุ เออ เพิ่น 76 ปี เขียนไว้ 76 ปี พ.ศ. เกิด วันเกิดเลยจำได้บ่ 2494 2494 เขียนใกล้ๆกันนะ เป็นมั่วอะไร เออ เออ เอกก็เลยโทรหาแล้ว กี่ความฝันได้แล้ว เออ จะไปถามเพิ่นบ่ดันบ่ ฮะ จะถามเพิ่นบ่ดันบ่ เออ เอกก็เลยว่า เฮาสิกันนำบ่ 36 หรือ 39 จังซี่แหม เออ แม่น วงเล็บ 39 ความนะ ใกล้ 36 กันล่ะ เออ 39 กับ อัน 76 ก็เป็น 79 บ่เฮาว่า เออ 79 นำหมวย เออ เพราะว่าเราตายไปแล้วเด้ เราขึ้นมาว่า เออ อันข่อยสิหมดเดี๋ยวนี้ล่ะพะนาง เราคือว่าจั่งซั้น เราตายไปแล้ว เด้อ เออ เออ มาไปเบิ่งแม่เสตา เราสิหมดแล้วพะนาง เพิ่นคือตายแล้วเลยว่าจั่งซี้ เออ นี่ก็เลยว่ามันบ่แม่นฝันดีบ่ ก็เลยโทรหาตัวนี่ล่ะ ฝันดีแล้ว นี่ไปไทยหรือไปลาวเลย มาไปนี่ มา เดี๋ยวนี้อยู่เฮือนบ่ บ่ ข่อยไปร้อยเอ็ด พาหมวยไปอันมหาลัย เออ ก็ว่าสิลงลาวล่ะ มื้อนั้นถ่าโตหมดมื้อหมดเว็นก็บ่มาเอา เอได้ 181 เด้ โอ้ย แต่กูทั่วเนี่ย เว้ากันกับไอ้เก๋อยู่มื้อเช้านี่ บัดนี้โตก็ตีปลาเย่แล้วเป็น 80 นี่ เย่เลยว่ามันต้องเป็นหนึ่งปลา เพราะว่าเขาใส่มาให้ถุงเดียวเนาะ เออ เออ เขาได้ลงบ่คลิปนี่ ก็เลยว่า บ่ได้ลง ลงแต่ 80 นั่นล่ะ เพราะว่าโตบ่เอามาเอาเด้ ยามเช้าเฮานัดโตมาเอา โตบ่มา โอ้ ได้มาหั่นวะ เออ เฮาก็เลยโทรไปบอกลูกชาย ลูกชายได้ถืกบ่ เออ มันบอกเขาตัวเดียว 81 แหม เออ บ่ให้กลับพุ้นเด้ ตาย ตาย เสียดายเลย รอว่าให้โตมาเอายามเช้าก็บ่มาบัดนี้ เออ มันหลาย เอ้ย เพิ่นไปโทรเบอร์ของไอ้หมวยแม่นบ่ แต่เที่ยวแรกมันเลยบ่ติด อ๋อ เห็นบ่ เอ้ย โทรสองเบอร์เด้นั่น เออ เออ เอ้ย ก็เลยลืมคาว บัดบ่เอาเบอร์โต ก็เลยบ่ได้ความกันมื้อนั้น มื้อวันพุธ โอ้ย ดวงเนาะ เออ ไปโทรใส่เบอร์มีไอ้หมวยแม่ แม่เอกว่าก็คือพ่อนี่ บ่หันเอกก็โทรสองเบอร์เด้นี่ เออ เออ เอาทวนความฝันดูบัดนี้ เอา จะทวนไหม ฝันแรก ฝันว่าเขาเจ้ามาฮ้องบอก 36 ตัวเดียว คนเด้ บ่แม่นผี คน เออ คนเนาะ เออ คนฮ้องบอก ฝันสอง เออ ฝันสองก็มีคนมาเอิ้นไปเฮือนแม่เสตาว่าเพิ่นสิหมดแล้วว่าซั่น แม่เสตาเพิ่นสิหมดแล้ว มาไปเบิ่ง เฮาเลยว่า เอาไปเบิ่งอยู่ไหน เพิ่นคือตายแล้ว ในฝันเฮาว่า เออ ตายแล้วก็มาไปนำกันโลด เอาลาวขึ้นรถพร้อมพะนะ เอา ก็ขึ้นรถไปจั่งใด คนตายแล้ว เลยว่าจั่งซี้ เฮาก็เอาส่ำนี่แม่นบ่ เอาอายุเพิ่นติ อายุเพิ่นเท่าไหร่ก็ อายุ 76 ปี 76 พ.ศ. ลาวเกิด 2494 เลขบ้านก็ เลขบ้านลาวก็ 89 โอ้ บ้าน 89 แม่น เอาเบิดมันบ่หลายตัวบ่ เอาเขียนไว้ก่อนโลด เลขบ้านเพิ่น 89 ฮะ เขียนไว้เด้อ ค่อยลงเอาดอกว่าค่อยมาตัวใด ไอ้ซื้อเจ้า ซื้อตัวใดเจ้าวง ฮะ ไอ้วงเจ้าวงตัวใดเอ้ย เฮามักพอกันเด้ แต่ว่าคันอันที่มักหลายกว่าหมู่ก็สิ คนฮ้องบอกละ 36 ละ แต่ว่ามันมักเบิดซุโตล่ะ เออ เออ มักกว่าหมู่ 36 เท่านั้นเนาะ เออ เพราะว่าคนบ่เคยมาฮ้องบอกจักเทื่อเด้ แต่ว่าคิดมั่นใจว่าเป็นเลขลาวแม่นบ่ เออ ให้ลงลาวก่อนจั่งมาเอาไทยก็ได้ ครับ ครับ คิดว่ามันสิไปลาวล่ะ เพราะว่าอันขอเพิ่นไปลาวมื้อคืน โอ้ ขอลาว ขอเพิ่นอยู่เด้มื้อคืน ครับ เออ โอ้ จะเฮ็ด ไทยตัวจั่งมาเอาใหม่ก็ได้ เออ ครับ เดี๋ยวเพิ่น เออ เอาละก็ได้เอ้ย เออ ขอบคุณหลายๆ ที่แบ่งปัน เออ เออ หลายๆ เด้อ เด้อ ท่านเด้อ เออ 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 ครับ ลงให้ข่อยเข้ามา ถ้าลูกสาวมามหาลัยอยู่ล่ะ ได้ย่างมามื้อนี้ ดี สวัสดีครับ